ఎప్పటి నుంచి ప్రాబ్లం ఉంది మీకు బాల్డ్ హెడ్? లాస్ట్ 2.5 years నుంచి ఉంది సార్. 2-3 years నుంచి ప్రాబ్లం ఉందా? ఓకే, ఒకసారి చెక్ చేద్దాము. ఫ్రంట్ ఉంది కానీ ఇటు సైడ్ నుంచి ఫ్రంట్ మీకు ఫ్రంట్ ఉంది, ఓన్లీ మీకు క్రౌన్ పార్ట్ లో బాగా పలిచిపడిపోయింది. క్రౌన్ ప్లస్ లో పోయింది. ప్రదీప్ साइज चेक कर लो कैसे तो देखो क्लिपिंग करेंगे क्या बॉन्डिंग? क्लिपिंग वाला चाहिए करते हैं. सामने भी क्लिप आएगा. 4 से क्लिप लगा के फिक्स कर लो. 8-6 में है. 8-6 है तो ओके. उनको ठीक अच्छा मेजरमेंट लेके फिक्स करने का टाइम में आउटपुट अच्छा देगा. पूरा खत्म होने के बाद मेरे को फोन करो, मैं आता हूँ. ठीक है, తీసుకెళ్ళండి. ఇలా ప్రదీప్ పెట్టేటప్పుడు అడుగు ఏమేమి ఎట్లా కావాలి, ఏ హెయిర్ స్టైల్ కావాలి అన్నీ కనుక్కొని ఒక డిఫరెంట్ 2-3 మెథడ్స్ చూపించి ఏది మంచిగా అనిపిస్తే అది ఫిక్స్ చేయాలి. सर काम हो गया. ఓకే, సాటిస్ఫై కదా? ఓకే సార్, థ్యాంక్ యూ. ఓకే రైట్.